దారి వస్తున్నాడదిగో మన అగ్గి పిడుగు అల్లూరి. నేనే ముక్కోటి తెలుగు ప్రజల ముద్దు బిడ్డను, అల్లూరి సీతారామరాజుని. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రామ బేరి, స్వతంత్ర నినాదం. మట్టిలో మట్టినై, నీటిలో నీటినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనసులో భావాన్నై, హృదయాల్లో ద్వారనై, నా జాతి జనులకై పాడుకునే సమర గీతాన్నై, సామ్రాజ్యవాదుల శక్తులను గెలుస్తాను, స్వతంత్ర భారత జయకేతనంగా నిలుస్తాను. నా తల్లి విజయసూరికి బానిసగా, నా తల్లి హస్తానికి సంకెళ్ళ, భరించరాని బాధ, దుర్బల వేదన. రుదర్, మేము పిరికి పందలమా? అది గాజులు వేసుకున్న వారికి చెప్పు. శరీరం మొత్తం గాజులై చెబుతుంటే వీపున పసి బిడ్డనెత్తుకొని హోరాహోరిగా పోరాడిన వీర నారీ మాత ఉన్న దేశం ఇది. తల తెగిపోయిన మైండ్యంతో పోరాడిన వీర భూమి ఇది. ఈ భూమిలో పండిన పంట తిని శౌర్యం అను వనుగును నింపుకున్న వీర యోధులే మా భారతీయులు. తుది భారతీయులున్నంత వరకు నా దేశం స్వతంత్ర దేశమే, నా దేశం స్వతంత్ర దేశమే. నారు పెట్టారా, నీరు పోసారా, మీకెందుకు కట్టాలు రచిస్తూ ఎండనక వాననక కష్టించి పండించే కశ్యపు సోదరుండగా మీకెందుకు కట్టాలు రచిస్తూ భారతీయులంతా ఒక్కటై విదేశీయుల బట్టి జుట్టు పట్టి నేలకేసి కాలరాసి కోత కోసి నృత్య నృత్య చేయగలరు జాగ్రత్త. రుదర్ఫర్డ్ ఢిల్లీ భాష జతుట వంగి వంగి సలాములు కొట్టినప్పుడు ఎక్కడుంది నీ బ్రిటిష్ సామ్రాజ్యం? ఎక్కిన గుండెల పూటలెత్తుకొని వర్తకం పేరిట ఊరూరు తిరిగినప్పుడు ఎక్కడుంది నీ బ్రిటిష్ సామ్రాజ్యం? రుదర్ఫర్డ్, ఇది నా మాతృభూమి. ఇక్కడ మట్టి పవిత్రం, నేను పవిత్రం, గాలి పవిత్రం. రుదర్ఫర్డ్, మరో మాట చెప్తున్నా విను. ఈ జన్మకే కాదు 1000 జన్మలకైనా ఈ పుణ్య భూమిలోనే పుడతా, నా ప్రజల సమస్యలకై పాటు పడతా. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు ఉద్ధరిస్తారు. విప్లవ వీరుడై విజృంభిస్తాడు. స్వరాజ్యం ఒకడిస్తే పుచ్చుకునే భిక్షం కాదు, పోరాడి గెలుచుకునే హక్కు. ఈ దుష్ట రాజ్యం నా జాతిని సర్వనాశనం చేసింది రుదర్ఫర్డ్.